เชื้อโรคนั้นแท้ตี้จริงมันก็มีอยู่ก่อนเฮาตี้เฮาจะมาเป๋นมนุษย์ปุถุชนเกิดอยู่บนโลกใบนี้ และก็เป๋นสิ่งตี้เฮาจะหันได้แหมประก๋านนึ่งว่า คนเฮานั้นไปแข่งกับกาลเวลา แข่งกับธรรมชาติ ในก๋านตี้ผู้คนเฮาตังหลายเป๋นแรงแห่งความกระตุ้นของเชื้อโรคต่างๆ และมันก็มีวิวัฒนาการในตั๋วของมันเอง เฮาจะหันได้ว่าธรรมชาติมันก็อยู่ของมันเช่นนั้น แต่ผู้คนเฮาต่างหากเล่าตี้ไปกระทำ ไป เปิ้นฮ้องว่าไปสร้าง ไปดัดแป๋ง มันก็เลยเกิดก๋านวิวัฒนาการของเชื้อโรคต่างๆ แต่บางครั้งบางคราวถ้าเฮามองไปดูลึกๆ ก็ดูว่าเหมือนกับก๋านคนตี้มันมีความเห็นแก่ตั๋ว เช่นปล่อยเชื้อโรค แล้วอยากจะขายวัคซีนเพื่อต้านเชื้อโรคอย่างนี้ เฮาก็จะ นี้ก็ดูผ่อเผินๆ ดูศึกษากั๋น เอาละโยมป้อโยมแม่ สิ่งตี้สำคัญจงรักษาสุขภาพของเฮาหื้อดีตี้สุด ก็คือรักษาสุขภาพป้องกั๋น สิ่งตี้ดีตี้สุดก็คือหื้อเฮามีสติอยู่สม่ำเสมอในก๋านตี้เฮาจะกระทำอะหยัง วันนี้ตุ๊เจ้าจะได้มาอู้จ๋าเกี่ยวกับเรื่องนึ่ง ศรัทธาญาติโยมตังหลาย ระหว่างความซื่อสัตย์ ความกตัญญู แต่เป๋นคนตี้มีปัญญาปึก หรือว่ามีปัญญาตุ้นจ๊า กับบุคคลตี้มีปัญญาเฉลียวฉลาด แต่ขาดความซื่อสัตย์และความกตัญญู โยมป้อโยมแม่เฮาลองมองดูสองบุคคลสองลักษณะนี้ แล้วเฮาจะหันได้ว่า ความเป๋นมาเป๋นไป ใผจะมีกำว่าบุญกุศลตี้จะคอยอุ้มเอื้ออยู่สม่ำเสมอ บุคคลตี้มีความกตัญญู มีความซื่อสัตย์ เถิงมีปัญญาปึก หรือว่าปัญญาตุ้นจ๊า ปัญญาตุ้นจ๊าก็หมายถึงว่านานเข้าใจ๋นั่นเอง มี จะว่าจะเป๋นเรื่องเล่าหรือนิทานก็ว่าได้ ศรัทธาญาติโยมตังหลาย มีหั้นอยู่ครั้งนึ่ง ในอดีตกาล ก่อนสมัย เฮาจะหันได้ว่าในสมัยอดีตกาลบรรพบุรุษของเฮา มันมีหั้นเมืองเมืองนึ่ง ศรัทธาญาติโยมตังหลาย มีคนผญาปัญญาตุ้นจ๊า แล้วบุคคลคนนี้จื้อเขาว่าจั๋น หรือว่าตาจั๋น เป๋นคนตี้เมื่อน้อยๆ นั้น เป๋นคนตี้มีปัญญาปึก มีนานเข้าใจ๋ บางครั้งบางคราบอกหื้ออยู่ตี้หั้น เฝ้าตี้หั้น ก็เฝ้าตี้หั้น จ๋นบ่กิ๋นข้าวบ่กิ๋นอะหยัง ก็อยู่เฝ้าในตี้หั้นนั้น จะเป๋นก๋านทำไฮ่ไฮ่นา เป๋นคนตี้มีปัญญาตุ้นจ๊า บางครั้งบางคราวจะทำอะหยัง ก็คือหมายถึงเขาว่าทำหน้าเดียว สั่งอย่างใดก็ได้อย่างอั้น จะสั่งสองอย่าง สั่งอย่างได้สองอย่าง เป๋นไปบ่ได้ ศรัทธาญาติโยมตังหลาย ป้อแม่ก็หันว่า ลูกเอาไปเข้าโฮงเฮียน ไปฝากครูบาอาจ๋ารย์หื้อหัดเฮียนอ่านออกเขียนได้ ก็นานตี้จะจ๋ำ เฮียนแล้วเฮียนเล่า เหมือนกับว่าสอบไม่ได้ก็บ่ผ่าน แล้วก็ตกจั๊นอยู่ตลอดอย่างนี้เป๋นต้น โอ้ ละอ่อนจื้อคำว่าจั๋นคนนี้ ป้อแม่หันแล้ว เอ๊ะ จะเยียะอย่างใดดี วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ป้อจายจื้อกำว่าจันนี้ ก็ได้ ป้อแม่ก็ได้ไปฝากหื้อหมู่เสนาอามาตย์แห่งพระนคร เพื่อตี้จะเป๋นทาสรับใจ๊ของพระราชา ศรัทธาญาติโยมตังหลาย พระราชาก็จะหันได้ว่า นายจันคนนี้เป๋นคนตี้มีความจงรักภักดีอยู่ตลอด เป๋นคนตี้มีความซื่อสัตย์ มีอย่างใดก็อู้อย่างอั้น ทูลอย่างใดก็อู้อย่างอั้น พระราชาในเมืองนี้ก็ตั้งหื้อเป๋นมหาดเล็ก ก็คือเป๋นทหารเฝ้าประตู๋วัง ทำอย่างนี้บ่มีความบกพร่องในก๋านอยู่เวรอยู่ยามเฝ้าประตู๋เมืองหื้อกับพระราชา พระราชาก็หันว่า อ๋อ มหาดเล็กคนนี้เป๋นคนตี้มีความกตัญญูมาก แต่เสียอย่างเดียว มีความปึก มีความตุ้นจ๊า ก็เลยอยากจะหื้อเขานั้นมีฐานะ มีสตางค์ใจ๊จ่ายพ่อง พระราชาก็จะหื้อตรงๆ ก็คงจะเป๋นตี้ครหาหมู่เสนาอามาตย์เกิดขึ้น เหมือนว่ากับว่าลำเอียง ศรัทธาญาติโยมตังหลาย พระราชาก็มีไอเดียในก๋านตี้ว่า ผ่าปะเต้าแล้วควัดตังในจิ๊นมันออก เหลือเพียงแค่เปลือก และเอาหมู่ทองคำอะหยังใส่ แล้วก็รับสั่งหื้อนายจันเข้ามา เอา รับสั่งมหาดเล็กจันเข้าเฝ้า มหาดเล็กจันนี้ก็ได้เข้าเฝ้า ศรัทธาญาติโยมตังหลาย ได้เข้าเฝ้า พระราชาก็บอกว่า เอ้า มหาดเล็กจันเจ้ามีความขยัน มีความซื่อสัตย์ มีความกตัญญู ในก๋านทำหน้าตี้เป๋นมหาดเล็กรักษาพระองค์ รักษาวังประตู๋เมือง ต๋อนนี้เอาไป เจ้าจงรับผลแตงโมหรือว่าปะเต้าเนี่ย เอาไป มหาดเล็กก็ว่า ขอบคุณ ก็ได้ทูลหื้อกับพระราชาว่า ถวายบังคมพะยะค่ะ ขอบคุณในความเมตตาของพระองค์ ศรัทธาญาติโยมตังหลาย นายจันนี้ก็อุ้มปะเต้าออกไปประตู๋เมือง แกก็มีหันว่า ยามเปื้อนตี้เป๋นยาม ก็เฝ้าประตู๋ แล้วนายจันคนนี้เนี่ยเป๋นคนซื่อ หันว่า โอ้ ปะเต้านี่ มันหยังมานักมาหน่วง ก็เลยหื้อกับต๋ามหาดเล็กตี้เป๋นเปื้อนตี้เฝ้าประตู๋ โอ้ ปะเต้านี่หยังมานักนักว่าบ่เฮ้ย เอ้า เฮียเอาไปอ่ะ เออ ศรัทธาญาติโยมตังหลาย พระราชา หมู่เสนาอามาตย์ก็มาทูลบอกว่า ต๋อนนี้นายจันตี้ได้ปะเต้าไปน่ะ แกเอาไปหื้อเปื้อนแกเหีย ก็โดยก๋านตี้นึกว่า มาคงจะเป๋นปะเต้าธรรมดาพะยะค่ะ ศรัทธาญาติโยมตังหลาย แล้วจะหันได้ว่า เอ๊ะ พระราชาก็ยังมีความรักในตั๋วของนายจันด้วยความกตัญญูความซื่อสัตย์ และต่อไปเฮาจะเยียะอย่างใด วันเวลาผ่านไป ศรัทธาญาติโยมตังหลาย ก็มหาดเล็กคนนี้ก็ได้รับเข้าเฝ้าแหม แต่พระราชาก็ออกไอเดียเอาปะเต้าหำละ ก็ผ่าปะเต้าเป๋นเกิ่ง แล้วก็ขูดจิ๊นมันออกเหลือเพียงแค่จิ๊นขาวเนื้อขาว ภาคนึ่ง เปิ้นว่า ภาคนึ่งก็ ยังมีเนื้อ มีน้ำ มีจิ๊นอยู่ แหมฟากนึ่งนั้นบ่มี เปิ้นก็ได้เอาทองคำ เอาอะหยังหื้อใส่ไป แล้วพระราชากำชับว่า อ้าว มหาดเล็กจั๋น พะยะค่ะ บ่าเดี่ยวนี้เอาบ่าเต้านี้ไป ห้ามไปแบ่งใผ และหื้อเอาไปกิ๋น ถ้าใผคนใดอยากจะกิ๋น ก็หื้อแบ่งหื้อเปิ้นเกิ่งนึ่ง โอ้ ศรัทธาญาติโยมตังหลาย เปื้อนตี้เป๋นมหาดเล็ก ตี้อยู่ประตู๋วังเกยได้ทองคำกับ เฮาอู้ง่ายๆ กับคนซื่อบื้ออี้เนาะ ถ้าเฮาจะหันได้ว่า โอ้ มหาดเล็กก็บอกว่า โอ้ ไอ้จั๋นมาก็ดีละ หยังอะ โอ้ ข้าอยากกิ๋นข้าวไอ้จั๋น โอ้ บ่าเดี่ยวนี้ พระราชา พญาเจ้าเมืองก็กำชับว่า ถ้าใผอยากกิ๋นก็แบ่งหื้อเปิ้นเกิ่ง แล้วถ้าเฮาบ่กิ๋น เฮาจะต้องโต้ษอาญาเกิดขึ้น เอ๊ะ จะเยียะอย่างใดดี เอ้า ก็จะแบ่งหื้อได้ เออ ผ่าเอาส่วนนึ่ง แหมส่วนน่ะ เอาไปหื้อกับเปื้อนเหีย ตี้มันเป๋นทองคำ แล้วเอาภาคตี้มันเป๋นมีเนื้อมีหยัง กิ๋นลิ้มรสอย่างเสร็จเรียบร้อย วันต่อมา พญาเจ้าเมืองหรือว่าพระราชาเนี่ย ก็ฮ้องเข้าเฝ้า มหาดเล็ก จั๋นเข้าเฝ้า เธอได้กิ๋นบ่าเต้าละกา โอ้ ได้กิ๋นละเจ้า แล้วเป๋นเนื้อเป๋นอย่างใดพ่อง โอ้ อร่อยเจ้า โอ้ พระราชาเสียใจ๋แล้ว ฮู้ว่า มหาดเล็กจั๋นนี่ เอาภาคตี้เป๋นทองคำหื้อเปื้อนไปแหมละ บ่ฮู้จะเยียะอย่างใดก็เลย บ่หื้ออะหยังสักอย่าง ศรัทธาญาติโยมตังหลาย ต่อมาก็บ่หื้ออะหยังสักอย่าง วันเวลาผ่านไป พระราชาพญาเจ้าเมืองคนนี้ก็ได้สวรรคต แล้วมหาดเล็กจั๋นนี้ก็ได้ลาออกความเป๋นมหาดเล็กเกิดขึ้น เพราะว่าผลัดแผ่นดินเปลี่ยนแผ่นดินใหม่ ก็ได้ลาไปอยู่บ้าน ศรัทธาญาติโยมตังหลาย ได้ทำเป๋นคนตี้มีความซื่อสัตย์ ยึดมั่นในความซื่อตรงอยู่ตลอด และมีความกตัญญู ศรัทธาญาติโยมตังหลาย ไอ้จั๋นนี้ก็ทำไฮ่ใส่นา แป๋งสวน โอ้ ควายไถนาก็บ่มี ก็เลยไปยืมควายของเปื้อนจาวบ้าน เปื้อนจาวบ้านก็หื้อ โดยความตี้ว่า ไอ้จั๋นเป๋นคนตี้มีความซื่อสัตย์ เป๋นตี้ฮักของคนทั่วไป ใส่ไฮ่ใส่นา ไถนา แม่แลงเสร็จเรียบร้อย ก็เอาควายไปคืนหื้อกับเจ้าของ เปิ้นฮ้องว่า มืด ค่ำมืดปอแฮปอดี มืดซุมซิมเนี่ย ศรัทธาญาติโยมตังหลาย แล้วไอ้จั๋นก็หันว่าเจ้าของควายเนี่ยก่ำลังนั่งกิ๋นข้าวอยู่ แต่เจ้าของควายนี่ก็หันอยู่ ไอ้จั๋นจะเอิ้นไปจะบอกเน่อ ก็กั๋วเปิ้นฮ้องกิ๋นข้าวแล้วเปิ้นจะกิ๋นข้าวบ่อิ่ม ก็เลยเอาควาย เอาเจื้อกไปมัดเสาเฮือน แล้วเปิ้นก็หันอยู่ โอ้ ศรัทธาญาติโยมตังหลาย ตกเมื่อคืน ขโมยมาลักควายอะ ศรัทธาญาติโยมตังหลาย ขโมยมาลักควาย เจ้าของควายลุกมาเมื่อเจ๊าบ่หันควาย โอ้ ก็ได้ไปแจ้งหื้อยังแคว่น หื้อยังแคว่น ป้อแคว่น อิหยัง บ่าเดี่ยวเฮามีข่าวจะมาบอกว่า บ่าเดี่ยวเนี่ย ไอ้จั๋นน่ะ มันยืมควายเฮาไป มันบ่มาส่ง โอ้ ศรัทธาญาติโยมตังหลาย เมื่อเจ๊านั้นป้อแคว่นก็ไปหาไอ้จั๋น ไอ้จั๋นก่ำลังกิ๋นข้าว ก่ำลังจะกิ๋นข้าว โอ้ ศรัทธาญาติโยมตังหลาย ตึงนี้ตึงนั้น จัน บ่าเดี่ยวเนี่ย ควายตี้เอาไปส่งเปิ้นนี่บ่ได้ไปส่งกา โอ้ ป้อแคว่น ผมเอาไปส่งแล้ว เจ้าของมันก็ยังหันอยู่ดู เจ้าของควายก็บอกว่าบ่หัน อาจ๋ารย์เอาไปหื้อเมื่อใดบ่หัน เอ้า ป้อแคว่นก็บอกว่าอย่างอี้ เฮาไปหาพญาเจ้าเมืองกั๋น แต่ต้องเดินทางไก๋หน่อย โอ้ อาจ๋ารย์ก็ไป ศรัทธาญาติโยมตังหลาย ไปผ่านบ้านเข้าก็บ่ได้กิ๋นต๋าเพราะลาย โอ้ บังเอิญ ไปหันบ้านเปื้อน พอดีเมียของเปื้อนอยู่ แต่มีต๊อง แล้วก็เปื้อนบ่อยู่บ้าน โอ้ แม่เสี่ยวเอ้ย บ่าเดี่ยวเนี่ยข้าจะไปในเมืองเนี่ย ป้อแคว่นเอาข้าเข้าไปในเมืองเนี่ย บ่าเดี่ยวขอมาแวะกิ๋นข้าวก่อนเน่อ ขอป้อแคว่นก่อน ขอแวะ โอ้ แม่เสี่ยวขอเอาข้าวอะหยังเฮามีก่อ โอ้ เมียของเสี่ยวเนาะ โอ้ มีก่ะ ไอ้ มี บ่มีปัญหาอะหยัง ก็ได้ เจ้าจะเอาป๋าตี้ตากแห้งบนหลังคามา พิงมา ทอดอะหยังหื้ออ้ายกิ๋นกั๋นเนาะ อาจ๋ารย์เนาะ ใจ๋เย็น โอ้ มันซ้ำเป๋นหลังคา ก็ได้เอาก้อมหรือเก้าอี้ เปื้อตี้จะยื้อเอาป๋า ยื้อวิด ยื้อวิด สุดท้าย เป๋นเก้าอี้ล้ม โอ้ ศรัทธาญาติโยมตังหลาย แม่มาร แล้วก็แม่มารตกเก้าอี้มา ก๋ายลูกในต๊องสดออกมา ศรัทธาญาติโยม ลูกในต๊องก็ต๋าย บังเอิญเปื้อนมาปะ โอ้ ว่าจะใดนี่เสี่ยว บ่าเดี่ยวนี้เสี่ยวเอาเมียข้าแท้งเนี่ย ลูกข้าต๋ายเนี่ย เออ ป้อแคว่นมีนี่ก็ดีละ จะฟ้องเสี่ยวเนี่ย มันทำหื้อลูกข้าต๋าย โอ้ ศรัทธาญาติโยมตังหลาย ต๋าก็ลาย ข้าวก็บ่ได้กิ๋น โอ้ ก็ตานไปคดข้าวได้โอมนึ่ง กำนั้นก็เริ่มมีอาก๋านกึ๊ดหนักแล้ว กึ๊ดหนัก ศรัทธาญาติโยมตังหลาย โอ้ กว่าจะไปเถิงในเมืองนี่ เฮาก็จะต้องโดนพระราชาองค์ใหม่นี้ คงจะประหัตประหารเฮาแน่นอน เฮาขอโดดหน้าผา ก็โดยก๋านตี้บอกกล่าว ป้อแคว่น ป้อแคว่น เฮาขอไปนักกำเน่อ ไปตี้หน้าผา ป้อแคว่น เออ ไปแหละ โอ้ ศรัทธาญาติโยมไปละ ไป พอไปเถิงหน้าผา ดอยปอไฮ้ปอดีเนี่ย แล้วก็ไปอยู่หน้าผา บังเอิญกระโดดลงไป ศรัทธาญาติโยมตังหลาย เปื้อตี้จะฆ่าตั๋วต๋าย บังเอิญก็ไปมีป้อลูกฟันไม้อยู่ตังลุ่ม ไอ้จันนี่ตกไปใส่ป้อของไอ้น้องหั้น คอหัก ศรัทธาญาติโยมตังหลาย แต่ตั๋วไอ้จันบ่เป๋นหยังสักอย่าง โอ้ ลูกของ บ่าเดี่ยวอ้ายโดดมาอี้หยังบ่าเดี่ยวเนี่ย โอ้ อ้ายบ่ฮู้ว่าสูเขาอยู่ ฟันไม้อยู่อะหยังตังลุ่มเนี่ย อ้ายบ่ฮู้ ก็อ้ายเยียะหื้อป้อน้องต๋ายอะ ก็แล้วจะไปบอกหื้อป้อแคว่น โอ้ บ่ต้องไปบอกว่าป้อแคว่นมีตังบนเนี่ย โอ้ เขาไปบอกหื้อป้อแคว่น ป้อแคว่นก็บอกว่า โอ้ แหมกระทงแล้วกาหยัน ไปในเมือง โอ้ ปากั๋นไปในเมือง ศรัทธาญาติโยมตังหลาย แล้วก็ไป สมัยนั้น พญาเจ้าเมืองเป๋นผู้ตัดสินเนาะ เป๋นผู้ตัดสิน พระราชาเป๋นผู้ตัดสิน ทั้งคดีลักควาย คดีทำหื้อลูกเปิ้นต๋าย คดีก้นใส่คนทำหื้อคอหักต๋าย ป้อแคว่นก็ได้บอกฟ้องสิ่งเหล่านี้ และก็ไต่สวนกับไอ้จัน ไอ้จันก็บอกว่าควายเนี่ย เฮาเอาไปส่งแล้ว ต๋อนนั้นน่ะ เจ้าของควายน่ะหันอยู่ แต่กิ๋นข้าวเฮาบ่กล้าเอิ้น กั๋วเปิ้นฮ้องไปขึ้นไปกิ๋นข้าวเก๋งใจ๋ ประก๋านตี้สอง คนตี้ลูกต๋าย ตี้ลูกแท้งออกมาเนี่ย เฮาก็เพราะว่าเฮาบ่ได้กิ๋นข้าว ต๋อนตี้ป้อแขวนปาเฮามา แต่เฮาก็มาแวะ โอ้ เกิดแม่เซลเนี่ย ไปเอาป๋าแห้งบนหลังคาเพื่อตี้จะเอามาทำอาหารก๋านกิ๋นหื้อเฮาได้กิ๋น บังเอิญยืนเก้าอี้ยืนก้อมผะเลิดตก ลูกก็เลยแท้ง คดีตี้สามเป๋นอย่างใด อู้มาอาจ๋ารย์ คดีตี้สาม ผมจะไปโดดฆ่าตั๋วต๋ายแล้ว แต่บังเอิญป้อลูกผู้นั้นมาฟันไม้เพื่อจะเอาไปแป๋งอะหยังผมก็บ่ฮู้ แล้วผมก็โดดลงไป ไปทับใส่ โดดไปลงไปใส่หัวของป้ออ้ายน้อง คอหักต๋าย โอ้ พญาเจ้าเมือง อ๋อ มีเต้าอี้เนาะ อาจ๋ารย์เนาะ อ๋อ มีเต้าอี้แล้วครับ โอ้ หมู่เสนาอามาตย์ก็บอกว่า ไอ้จั๋นเนี่ย เป๋นคนเก่าคนแก่ ต๋าจั๋นคนเนี้ย เป๋นคนเก่าคนแก่ เป๋นคนตี้ฮับใจ๊ในราชก๋านของพระปิตุลาของต้าน หรือว่าของป้อของต้าน พญาเจ้าเมืองหันนั้น โอ้ ต๋อนนี้เนี่ย เฮาไต่สวนผ่อแล้วว่า ไอ้จั๋นเป๋นคนตี้บ่ได้ตั้งใจ๋ ตังสามคดีเนี่ย เป๋นคดีตี้ฟังบ่ขึ้น ไอ้จั๋นเอาคดีควายก่อนเนาะ ครับ คดีควาย ไอ้จั๋นเอาไปส่งละ เจ้าของก็หันแล้ว แต่ขโมยมันลักไป บ่ผิด คดีตี้สอง ไอ้จั๋นต๋าลาย อยากกิ๋นข้าว แต่แม่เซลไปเอาป๋าย่างป๋าแห้งบนหลังคา แต่เอาเก้าอี้เอาก้อมยื่อป๋าตก แล้วก็ลูกแท้งต๋าย ก็ถือว่าไอ้จั๋นบ่ได้ตั้งเจตนาสักอย่าง คดีตี้สาม ตี้ป้ออ้ายน้องนี่คอหัก ก็เพราะไอ้จั๋นโดดหน้าผาเพื่อตี้จะฆ่าตั๋วต๋าย โอ้ บ่ผิด ต๋อนนี้ไอ้จั๋นเฒ่าแก่ละ เป๋นต๋าจั๋นละเนาะ เอาอี้ เฮาจะเป๋นคนเก่าคนแก่ เฮาจะหื้อบำเหน็จบำนาญหื้อกับไอ้จั๋น หื้อไอ้จั๋นทำมาหากิ๋นเน่อ หรือว่าต๋าจั๋นคนเนี้ยทำมาหากิ๋น โอ้ พระราชาองค์ใหม่ก็ได้เลี้ยงดูอุปถัมภ์กับต๋าจั๋นคนนี้ ซึ่งเป๋นคนเก่าคนแก่ของป้อของตั๋วเอง เรื่องนี้เฮาจะหันได้ว่า บุญกุศลและความจริง ความซื่อสัตย์และความจริงและความกตัญญูของต๋าจั๋นคนนี้ เป๋นสิ่งตี้เฮาก็จะหันได้ว่า บุญก๊ำบุญจู บุญกุศล ตี้แกเกยได้สร้าง ตี้แกได้กระทำ ด้วยความซื่อสัตย์และความกตัญญูนั่นเอง นี่แหละศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า เฮาทำบุญกุศลอะหยังก็ต๋าม มันตึงบ่สูญหายไปไหน มันจะมาจ้วยก๊ำจ้วยจูกับเฮาอยู่ตลอดเวลา เป๋นสิ่งตี้เฮาจะหันได้ว่าเฮาจะทำมากทำน้อย มันก็ขึ้นอยู่ตี้ความพึงพอใจ๋ของเฮาตี้เฮาจะทำได้ ทำเต้าตี้เฮาทำได้ต๋ามสมควรและฐานะ บุญกุศลนี้อะหยังพ่องศรัทธาญาติโยมตังหลาย ในเรื่องราวตี้ผ่านมานี้จะหันได้ว่า ไอ้จั๋นเป๋นคนตี้มี อาจ๋ารย์ว่าตาจั๋นคนนี้เป๋นคนตี้มีความกตัญญู มีความซื่อสัตย์ แต่ขาดปัญญาในก๋านใจ๊อ่านออกเขียน อ่านเข้าใจ๋อย่างนี้บ่ได้ นี่แหละศรัทธาญาติโยมตังหลาย แต่มีความกตัญญูและความซื่อสัตย์ กตัญญูและความซื่อสัตย์ในตี้นี้จะหันได้ว่ามาปกปักรักษา อุ้มเอื้อหื้อไอ้จั๋นนั้นป๊นภัยอันตรายต่างๆ แต่คนเฮานั้นบางคนมีความฉลาด แต่บ่มีความซื่อสัตย์ และบ่มีความกตัญญู บางสิ่งบางอย่างอาจจะดูถูกดูแควน คนตี้ต่ำกว่าตั๋วเอง คนตี้ยากจ๋น ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า บางครั้งบางคราวเนี่ย คนเฮานั้นจะไปดูถูกคนด้อยกว่าเฮา นี่โยมป้อโยมแม่ก็ฝากหื้อไปกึ๊ดกั๋นเนาะ และก็เป๋นสิ่งตี้คนเฮานั้น เฮาจะหันเพียงแค่หน้าต๋า เฮาบ่สามารถตี้จะผ่อเถิงอุปนิสัยในจิตในใจ๋ของเขาได้ ขอหื้อบุคคลนั้นเป๋นคนดี เป๋นคนตี้มีความซื่อสัตย์และมีความกตัญญูก็เปิงพอใจ๋ เอาละโยมป้อโยมแม่ ก็ขออนุโมทนาตี้ติดต๋ามตางเฟซบุ๊ก ก็มีตางอุเทน นุ่งจุ้ง สาธุอนุโมทนา และก็มีตางยายนวล หรือว่าปี้นวล เฮาก็บอกว่านวลสิริ หินเขียว กราบสาธุอนุโมทนาเด้อตี้ฮับฟังอยู่ เอาละ ตี้อยู่ตางบ้านก็สามารถตี้จะโทรเข้ามาได้เด้อ ยามค่ำคืนวันนี้ ตี้ฮับฟัง